ไปซื้อกับข้าว มาต้องมาเด้อ อีนี่ ดีบ่ มา มา บ่ ขี่ไปเฮ็ดไปสั่งย่างไล่อยู่ แม่นไปค่าคืบก็ขี่ ย่างไปโลดนะ ยืนจ้ำแอวยังดีๆ ไฟฟ้าแดง ๆ ฮะ ไฟฟ้าเว้ยแดงๆ แดง ๆ เออ รถหน่อยบ่ มีรถเพิ่น เออ ไอ้เพิ่น แม่แม่ แม่ไอ้แพมสีส้มบ่แม่นบ่ สีส้ม สีส้มสีหยังบ่เห็น ฮะ ไม่เห็นได้ ไปเถอะ ชื่ออะไรยาย ซื้อกับข้าวมีอะไรมะ ไปเก็บเห็ดเมื่อวานคืนได้บ่ อย่าพาไปลาวแง่น อ๋อ ข้อยสิบอกกระโดดล่ะค่ะ ไปงมซื่อๆ แม่น มันมีคือเห็ดละโงกเนาะ เห็ดอะไรนะหมอง พายุมันเอาสู่ไป จ้า ไปเฮ็ดกินเพิ่นอ่ะ จับเห็ดไข่ เออ อันนี้หมกอะไร ปลา เออ ของรอบกินไม่กินหมกปลา ไม่มีอะไรกินเลยอ่ะ มีแต่ถั่วนี่แหละ นี่ เต็มทอน ไม่ได้แล้ว เขาก็มาเรียนเจ้า ตั้งไปหาร้านเลยเงินก็ โอ้ย แบบนี้นะมันเปลืองข้าว จ้างเขาดำน่องดำนาก็ ปลาส้มจ้า เนื้อวัวแห้ง เนื้อแห้ง เนื้อแห้ง ปลา เนื้อแห้งมัดละ 20 เอาหากะปิกะปะกินดีกว่า อยู่เตอร์พุ่นบ่ บักอันนั้นน่ะ อยู่น้ำเชี่ยวพุ่นบ่ เห็นได้ ปลาทั้งหมด เพิ่นเลย มันบ่มาเบิ่งต้นหนาไหน อยู่กลาง จักเอาแล้ว จักเอากระเถาลงไปดีก็มีแต่ให้มันเห็นได้ว่ามันหนานี่นะ มันดินน้ำเอียนนะ ถุงละ 10 บาท ตัวละ 20 ได้ 10 บาทเลยเนี่ย มะม่วงตัวละ 5 ถุงละ 20 มะม่วงแก้วนะ 20 เออ นอกนั้น 10 ก็เอาหมกปลาสองหมก จ้า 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 เนื้อแห้ง เนื้อแห้งมัดละ 20 น่ะ ตะกี้มันทนมาตายเนาะ กะหล่ำนะโหนั่นเลยนะ มัด 20 บาท มันเป็นวันละลูกเหรอ แล้วเราก็ทุกอย่างนะ เอามาดูปลาใหญ่จ้ะ เอา กัน อันนี้มีหมูไข่วันนี้ 70 20 เพลออันนั้นน่ะ แม่นโลเจ้าบ่อยู่ในเฮือนน่ะ เออ โล รอลมบ่มีนะ เฮ้ย ปลาแดกบองนะ เอาไปกินกับนึ่งเห็ดกับต้มหน่อไม้หาที่นึ่งเด้อ ที่นึ่งปลาแดกบอง เด้กระป๋องละ 10 บาทค่ะ ทำมาวันนี้เลยน่ะ บ่ได้ใส่แมงดงแมงดา ยังได้ใส่แต่อันธรรมชาติไหน ถุงเท่า โลพอดี ถุงเท่าไหร่ เจริญลาบเนื้อ ลาบปลาเหรอคะ บ่ เนื้อ ก้อยเนื้อบ่คะ เออ จ้า นี่บ่ จ้า ก้อยเนื้อ อะไรมั่ง เอาเบิดคู่อย่างโลด ให้เจ๊ลอง ชิเลอันตัวว่าวเพลินนะยา ได้เฮ้ย หมกเพลิน โอ้ย กินบ่ได้ อันนี้เยอะเด้ บ่ได้ส้ม แล้วก็ไม่ได้เค็ม หรอ เอาเฮ้ย ติ้งนี่ บาบาหก ฮะ ลืมแล้ว เรียบร้อยนะ เอาปิ้งไว้ให้เป็ดกินก่อน คั่วไก่ ปลาร้าบอง หมกปลาใหญ่ ถ้าหมกปลาใหญ่อย่างเดียวเหรอ ต้มแก้ว ลาบปลาหกแผงหมดหรือยัง เนี่ย ลาบปลายังอยู่ ซื้อไปให้เด็กกิน ไปคั่วหาที่หนึ่งได้เลย อันใด น้ำสับนี่นะ หมากินอะไรอ่ะ จะเข้าได้กินอยู่เดี๋ยวนี้ อดก่อน เยอะก็อดเอา โอ้ย เหลือไม้หนึ่ง ภาชนะบุญบาท เอายัง ซื้อเพื่อมา มาเอา ซื้อเพื่อคนกิน เดี๋ยวทานมักกินใช่ไหม ขนมมันหนึบนะ อร่อยนะจ๊ะ เตี๋ย เตี๋ยสวนยาง ให้กินอย่างวะ หมกปลาเอา ปลาซิวเมื่อวานนี้บ่ได้เอามาบ่ ปลาซิวไม่มีค่ะ วันนี้มันไม่ลง หมกกินเมื่อคืนความคัก แซ่บ มันลงโต่งนะ ข้าวปุ้นกับเบิด เอามาอยู่ ข้าวปุ้นกับบะหมี่ จ้า ไส้กรอกกับบะหมี่ จ้า มีแต่เนื้องัว เนื้อแห้ง เนื้อแห้ง มึงได้รถเนี่ย โอ้ เขาบ่มาช่วยอยู่ คนเฮได้เนาะ เอาอะไรวะ ให้บักอิงวะ ไปแล้วทอดกิน โอ้ย ทีหนึ่งแล้วก็ทุบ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  ตำแจ่วกินเนื้อแห้ง ดีเด้อเธอเอ้ย เออ นี่แหละให้บักอิง เฮ้ย เฮาได้ยินเขาเว้าได้อีก เขาได้เว้า บ่แม่นเฮาเด้อ ตำไส้หวาย เผาหวาย ตำไส้หวาย ผู้เฒ่าเขาตำอยู่ได้เนาะ เออ นี่ว่า เฮาได้ยินเขาเว้าได้ เขาได้ โอ้ ตกคลิปส้ม เข้าใจอยู่บ่ เข้าใจอยู่บ่ สิเว้าให้ฟังนี่ เข้าใจอยู่บ่ เว้าทำไม เบอร์ 10 ปลาแดกบองหักเขียวนะ คือเร็วว่ะ 10 บาท ก้อย ผัก หมกปลา มีแต่แบงค์ใหญ่ ก้อย ผัก หมกปลา สี่ห้า เป็น 50 คันยุงครบ แต่งตัวว่าวิวนะ โอ้ ค่อย สกัด บ่ได้แต่งได้นี่บ่สบาย บ่ค่อยแต่ง คันแต่งแฮงกว่านี้ เด็กน้อยเขาเล่นปิงปอง เล่นอะไรนะ เขาเอิ้นอะไร อันนี้เขาเอิ้นว่าเล่นอะไร โอเคค่ะ จบแค่นี้นะคะ กดไลค์กดแชร์ กดกระดิ่งให้ยายด้วย แต่ช่วงขี้โม้ไปแล้ว เด็กๆ เล่น โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ บ๊ายบาย ไปก่อนเด้อ